12명 모이다 보니까 자리를 차네. 자리 많이 안 까기 천만 다행이다. 자, 우리 윤정품방에 박수 한번 주세요. 네. 아, 거지들이 떼거지로 들어와갖고 사람 얼마나 힘들게 만드는지. 여기도 거지 저기도 거지. 눈만 돌리면 거지네. 근데 우리 집이 제일 나아. 여기는 딱 떨어져 있으니까 경쟁할 이유가 없거든. 그래서 보시다가 가고 싶으면 획 가버리면 돼요. 갈 때는 등을 보이지 말고 손을 좀 흔들고 가세요. 내 잘 가네 하고. 그럼 좀 진해 보이잖아. 그냥 이렇게 하면 얼마나 세요. 우리는 서먹서먹하고 그런지 몰라요. 아시겠죠? 다리를 꼬고 있지 말어. 궁뎅이 털어져. 그 왕 청심환 두 알이 깨져. 그 속에 들어있는 얼마나 힘들겠냐고. 날 더운데 바람도 좀 세주고 그래. 오빠 너는 볼일이나 많으니까 똑가니까 그냥 꼬고 있어. 별 볼일 없어 보인다. 지금 이렇게 웃어 보이고 좋잖아. 그치? 그럼 편안하라고 내가 이렇게 농담 한마디 시작 던졌으니까 고깝게 생각하지 말고 가슴속에 담지 말아요. 갈 때는 여기서 싹 잊어버리고 좋은 말만 담고 가시기 바랍니다. 자, 차렷 인사! 박수 한번 좀 해서. 음악 조금만 더 올려주세요. 당신이 주신 가라지 머리를 떠나는 당신 하염없는 눈물로 한짝을 빼어 당신 손에 쥐어드려요. 당신께 바친 내 순정 답이다 내 모았던 소 제멋대로 커져버린 멍한 자랑 그 사랑도 남아드려요. 이래저 내 정든 사랑만 이제 저는 어찌 살까요. 제가 예뻐주신 가라지 저만 버리지 말아주세요. 잊지 못해 죽지도 못해 당신을 찾아가는 날 눈물로도 빠지지 않게 다시 한번 끼워주세요. 어머나 세상에. 어머나 어떻게. 감사합니다. 당신께 안 바친 내 순정 답이다 내 모았던 글써 제멋대로 커져버린 멍한 자랑 그 사랑도 남아드려요. 이래저 내 정든 사랑만 이제 저는 어찌 살까요. 제가 예뻐주신 가라지 잡아버리지 말아주세요. 잊지 못해 죽지도 못해 당신을 찾아가는 날 눈물로도 멍하지 않게 다시 한번 껴주세요. 다시 한번 껴주세요. 어머나 선생님이 이렇게 많이 주시면 어떡하란 말입니까? 세상에. 고맙습니다. 네. 아이고 세상에. 열심히 해라는 뜻으로 더욱더 열심히 하겠습니다. 네. 어째
다 실실 방구 핫바지색이 빠지려고 그러네. 자, 노래 한번 더 갑시다. 인생왕국 갈까요? 네, 그래요. 우리는 인생은 한 번 왔다 가는 인생이지만 그래도 하루를 즐겁게 살다 가면 좋은 거예요. 자, 하루를 살다 가면서도 100가지 일을 하고 간대요. 손주까지 다 보고 그러고 간다고 그러네. 그래서 우리가 거리를 나왔으니까 어째 저쪽에는 자꾸 여기를 보고 실실 웃는다. 야, 여기 임자 있어? 없어? 가지마. 아우 씨, 그 노래 한 개니까 가려고 그래. 그냥 가면 안 돼. 내가 누구 보고 공연하게. 누구 일로 온나 오빠들. 아니 자꾸 내가 눈이 도달이 되려고 그러니까 정면을 한번 쳐다보게. 진짜로. 김성환이 거. 저 보니까 있잖아요. 김성환이 거예요? 김종환이 거. 이 오빠들 이거 샀지? 그치? 이거 10,000원치 사고 셋이서 이제 반상이 이러고 잡아졌네. 그러면 그래 그러면 이리 와. 그게 돈이 아깝잖아. 일단은 100,000원 사서 100,000원치를 보고 가야지. 그리고 그쪽에 3명이 앉아있으니까 없어 보이고 짠해 보이니까 이 가운데로 와. 자, 한 번 더 갑시다. 가자. 박수 한번 주면서 갈게. 박수! 그냥 할까? 그래도 나는 이제 6천만원 줬다. 니는 만원 줬지만 5만원이야? 이야, 저 오빠 제일 있는 사람인갑다. 야, 지금 뭐 앙에 지내라. 앙은 우리가 안 어울려. 저기 윤전 단양이나 어울리지. 우리가 하면 소액이 다 올라야 하는데. 자, 이제 나한테 이리 와봐. 잠깐만. 앙 한 번만 해주지. 오빠를 위해서. 하나 둘 셋. 아이 쑥스럽구만. 자, 다시 가자. 오빠 진짜 고마워. 진짜 못 받을게요. 혹시라도 있잖아 가다가 혹시 가다가 있잖아 저기 가부댁 만나지 말고 처자 만나서 근데 둘이 닮았다. 야, 앞에 두 사람 좀 닮았어 진짜. 저기만 보고 공연하니까 여가 또 삐지네. 알았어. 자, 전체적으로 다시 한번 차렷 인사. 가자. 어스 이 돈을 받게 혼내요 지금. 어스
아유 고마워요. 내일 또 와요. 아 나 어제 오빠들 올 시간에만 공연하려고 그러지. 몇 시에 올 거야? 어? 땡큐가 지랄 시간이냐? 아이씨. 야 저기 뭐야 병원 해야지 멍청하더라. 지랄하네. 건방지게 지구세에 앉아서 손을 들고 싶어. 그래도 손님이 왔다 가면 저 입구까지는 가서 최소한 내가라고 인사는 하고 와야 될 거 아니여. 아유 진짜 이거 되게 못됐네 좀. 아니고 예 그래도 혼순이 마지막 갈 때까지야 이 죽어가니까 참을 괜찮아 보인다. 언니들도 갈 거야? 안 갈 거지? 저 갈 거지? 가서 식사해. 저기 우리 집이야. 예. 가지마 언니? 알았어. 이제 또 새손님 받아야죠. 한 곡 더 가자. 어차피 이제 여러분들은 시작하는 거 뭔 노래가 좋을까? 요즘 이제 얼굴 치다 보면 이제는 깝깝해 뒤지겠어. 뭔 노래를 좋아하냐는 몰라. 하도 노래들이 좋은 게 많이 나와가지고 어떤 노래가 좋은지 알 수가 없는 거야. 동전 인생 갈까? 동전 인생 뭐지? 네? 진정인가요? 아 그 노래 진짜 좋아요. 그래 그러면 진정인가요? 노래 한번 해줄게. 박수 한번 쳐주실래요? 네. 아이 나도 그 노래가 좋기는 좋더라고요. 진짜 불러도 진짜 실증 안 난 노래고 들으라는 소리도 실증 안 나게 우리 노래인 것 같아요. 그래서 자 우리 진정인가요? 노래 한번 올려드리겠습니다. 차렷! 첫 받치고 경례. 자 리듬 박수 한번 쳐주세요. 미련없다 그 말이 진정인가요? 냉정하던 그 마음이 진정인가요? 바닷가를 거닐며 수놓았던 그 추억 잊을 수가 있을까요? 돌아설 땐 멀쩡한 당신이라면 영원토록 죽어도 못 잊을 겁니다. 잊어달라 그 말이 진정하여 돌아설 땐 그 마음이 진정인가요? 헛소리를 거닐며 주고받던 그 사람 잊을 수가 있을까요? 돌아설 땐 울음 참던 당신이라면 잊으려도 죽어도 못 잊을 겁니다. 앵콜 잘해요. 흑산도 아가씨 한 개 더 해줄게 그러면. 신나는 거요? 이거 신나지 않으세요? 해봐.
나는 해는 볼 수가 있는데 해가 없네 지금. 아버지 바닷가에서 해 봤어요? 해 봤어. 너무 쨍시다. 아버지 그러면 차 안에서 해 봤어요? 차 안에 그럼 엄마는 끔끔하게 생각하네. 참말로 차 안에서 해를 봤냐고. 야 우리 엄마 센스 있다. 그냥 아무나 하냐고. 난 여기서도 해봤네. 해를 봤냐고 해를. 아유 우리 엄마는 많이도 해봤는가 봐요. 그럼 이런저런 말이 참 무서운 말이 많아요. 그럼 우리가 그러면서 한번 웃지 언제 웃겠어. 그럼 세상에 웃을 일이 없어. TV에서는 이런 말도 안 해주잖아. 그래서 우리가 하는 게 우리가. 어째 이 동네 사시는 분이신가 봐. 마실 나왔어요? 어디? 어? 홍성! 홍성에는 거의 새끼 없지라. 오빠 갈 거야? 어디 간다 온다? 아 저쪽에? 또 와야 돼? 아이고 감사해요 어쨌든. 자 한번 가자 그러면. 한 번 더 가자. 우리 여기 연배들은 이제 야야 내 나이가 그런 거 할 거야. 디스코를 주면 되면 주지 말고요. 그냥 주세요. 그냥 주면서 흑사적이면 디스코를 주면 돼요. 예. 예? 어디 한다고? 아 노시아요? 괜찮아요. 지금은 노래도 괜찮아요. 언니도 해봤구나. 자갈밭에서도 해봤지? 모래밭에도 해봤지? 가시밭 했어? 와, 나 그 찔리는 맛이 상당히. 어? 보리밭에서 해봤어? 참말로 환장. 아니 제가 어디 가니까 이럽디다. 산골에 사는 처자가 이제 시집갈 나이가 됐어. 근데 아무것도 모르는겨. 근데 이제 도시 사람하고 시집을 가놓으니까 어떻게 할 길이 없어. 이거나 까다로운 보르자루도 그런 보르자루가 없을게요. 그래서 이제 에라 모르겠다 이하고 내가 사는 이 속이 뒤지겠다 싶어갖고 마지막에는 어디로 갔냐면 저 바닷가를 간 거야. 자갈밭에. 거기 가서 바닷가를 탁 걸으면서 하는 말이, 신랑이 하는 말이, 그동안 참 고마웠네. 당신은 나하고 안 맞은 것 같으니까 여기서 헤어집시다. 이렇게 된 거야. 그게 각시가 눈물을 쭉 들으면서 이유를 모르잖아. 왜 헤어지자는 거를. 그래서 한 물어봤어. 왜 나하고 헤어지려고 그래요? 그랬더니 마음도 착하고 다 좋은데 한 가지가 흠이 나서 도대체가 살 수가 없대. 근데 가만히 이렇게 딱 쳐다보니까 보내기는 너무 아까워 또. 그래서 에라 모르겠다. 자갈밭에 눕혀놓고 이제 한번 한 거야. 그랬더니 밑에서 막 다 죽고 떼고 막 과음을 지르고 난리가 아니야. 엄마도 많이 해봤구나. 그래서 안 헤어지고 다시 살았디야. 그렇게 소리를 이쁜 소리가 낼 수가 없디야. 엄마 한번 소리 한번 내볼래? 어떤 소리가 한번 들어보게. 한 번만 내봐. 뭐냐? 애기 안 낳았어? 아니 그냥 처녀 때 저 시집 하고 와서 소리 낸 거 있잖아. 뭐냐? 한 번 해봐. 그러면 버린가 비야지. 그러면 자녀를 몇 번 뒀어? 5번이나 할 때까지 한 번도 소리를 안 냈어? 아이고 세상 한 명도 아니고 3명 5명이나 날 좋아해. 아이고 그냥 입 딱 다물고 만들었나 보다. 어? 자갈 소리 냈디야? 또 자갈 소리는 어떤 소리요? 여기 세대 한번 내봐. 뭐. 잘할 것 같이야. 한 번도 안 해봤어 또? 아이 그럼 새 놈이겠네 여기는. 어? 내년에 가면 누가 이게 써주고 그냥 지랄 오래 가야지.
아니 그것도 있다. 연식 지나고 가면 별 볼 일 없어. 연식 안 지나갔을 때 가야지. 에? 한 번도 못 봤어? 그것도 자랑이라고 나한테 지금 얘기하는 거야? 누가 잘래? 이리 와봐. 그러면 우리 꽃들이가 이제 지금 저기 지리대품바를 만나고 지금 신혼생활을 하고 있어. 그러니까 소리를 잘 낼 것 같아. 어이 꽃들이 품바님 이리 와봐요. 어? 아 여기 신랑이 잘한대잖아. 저기 신랑이거든. 뒤에 있는 사람이 얼마나 소리를 잘 내면 지랄 그렇게 자랑스럽게 얘기를 하세요. 어? 자 그러니까 이리 와봐 한번 대. 어? 아니 나도 한번 배우려 그러지. 나는 하도 소리가 이상해서 나한테 그들도 보는 사람이 없어서 그래. 응. 울 것 같아요? 어떻게 해요? 아 그것도 또 우는 형이 있다네. 아니 울면서 하면 있잖아. 애기가 울고 나온다. 이거 봐봐. 한의품하고 저 윤영웅 단장은 저기 뭐야 안 울면서 애기가 맨날 웃고 다니잖아. 자 그것도 저도 준비하고 노래 한번 올라갑시다. 에? 이렇게 하면 웃는겨. 이 더운 여름에 뭐가 저기 뭐 더위를 이기냐고 이렇게 하면 그동안 웃었으니까 젊어졌잖아. 그럼 나한테 고마워해야 되는겨. 맞아 안 맞아요? 그것도 박수 치요. 자 가자. 박수. 좋다. 저육지에 바람보다 검게 타버린 흑산도 아가씨. 좋대. 아이씨고. 박수 치는 모습도 저렇게 소녀 같으실까? 참말로 곱기도 하셔라. 한없이 외로운 달빛이 안고 나그네가 귀한 살인가 애타도록 고픈 원하는 그 서울에 흑산도 아가씨. 잘하죠? 누가 이렇게 와서 이런 노래 듣고. 어제 우리 선생님들은 자꾸 가셔요. 촬영하러 오셨나봐요. 네, 근데 조금 더 이따 이따 가시면 안 될까? 엎어진 김에 쉬어간다고 여기서 좀 앉아 계시다 가면 시원해져요. 말 안 듣네.
한 곡 더 가자. 아이 좋아라 한 곡 주시기 바랍니다. 아이 좋아라 정말 좋아라. 아이 우리 언니 옷 이쁘다. 아니 온대로 바람이 다 들어가겠네. 사방천지로 이쁘다. 야 그거 어디서 샀어요? 아니 나도 그런 거 하게 사서 입고 공연하려고 그러지. 맨날 우리는 이런 것만 쳐 입으니까 있잖아. 아니요 자 아이 좋아라 한 곡 들어갑시다. 가자. 이리 봐도 내 사랑 저리 봐도 내 사랑. 아이 좋아 아이 좋아라. 당신과 사랑을 받기 위해 이 세상에 내가 왔어요. 아자부리 손 놓지 말아요. 꼭 안아주세요. 아이 좋아라 예쁜 내 이마. 이리 봐도 내 사랑 저리 봐도 내 사랑. 아이 좋아 아이 좋아라. 당신과 사랑을 받기 위해 이 세상에 내가 왔어요. 아차부리 손 놓지 말아요. 꼭 안아주세요. 아이 좋아라 예쁜 내 이마. 당신과 사랑을 받기 위해 이 세상에 내가 왔어요. 아차부리 손 놓지 말아요. 꼭 안아주세요. 아이 좋아라 예쁜 내 이마. 어째 들을만 해요? 무릉도원에 진짜 신선도원에 도끼살을 썩는지 모른다고. 이렇게 놀고 앉아있으니까 참 좋죠. 농사는 뭐 짓든지 말든지. 우리 그러면 장구 분바야 빨리 와. 거기 보면 1-5번에 들어가면 그리우님이라고 있어요. 우리 장구 분바하고 북장 한번 칠게. 박수 한번 쳐주시기 바랍니다. 이거 목소리가 좋아서 내가 이제 좀 배우려고 하니까는. 북치, 난 장구 칠게. 니는 북치세요. 북은 여기, 장구는 여기 얹었어요. 아니 북은 뭐다. 장군 여기 할게요. 그 난타곡이 있어요. 그리우님 난타곡이라고 있어. 아이 그거 저기 아무렇게나 주세요. 그거 안 올라가. 아 그래? 뭐 대충 하면 되지 뭐. 이거 안 쳐도 돼요. 이거 빠지잖아 뭐. 안 쳐도 돼, 그치? 그냥 하면 되지 뭐 어때? 한번 땡겨.
그래야 보이지. 아니 우리 짱구분마님이 목소리가 진짜 좋아요. 그래서 내가 이걸 좀 배우려고. 우리 저 한이폰바도 진짜 목소리가 좋고 이 난다분도 진짜 잘 치더라고. 그래서 없어졌어요 그게? 그거 내 거 주면 내 건데. 준비된 곡을 한번 주보시기 바랍니다. 박수 한번 쳐주시면 감사하겠나이다. 큰 박수로 환영해 주십시오. 나는 가야 돼, 가야 돼, 나는 가야 돼. 아침 저녁 떠다니는 구름은 산뜻에서 잠을 자는데 정처없이 떠다니는 이내 몸은 어디에서 쉬어갈까. 이쪽으로 가면 명성이 산다고, 저쪽으로 가면 부자 산다고. 흔들리는 비의 몸을 어찌하나. 사랑도 비도 없는 곳으로, 시작도 없는 황금세계로. 어찌하면 갈 수 있나. 이미 시간 날 좀 데려다줘. 가야 돼, 나는 가야 돼, 가야 돼, 나는 가야 돼. 마음을 쉬지 않고 가는데 인생살이 고역기는 것이 많은데 여기 기운 저기 기운 이내 신세 언제 어디에서 어쩔 필요가. 이쪽으로 가면 명성이 강나고 저쪽으로 가면 부자 강나고. 흔들리는 이내 마음을 어찌하나. 사랑도 비용도 없는 곳으로, 시작도 없는 황명세계로. 어찌하면 갈 수 있나. 이미 시간 날 좀 데려다줘. 이쪽으로 가면 명성이 강나고 저쪽으로 가면 부자 강나고. 흔들리는 이내 마음을 어찌하나. 사랑도 비용도 없는 곳으로, 시작도 없는 황명세계로. 어찌하면 갈 수 있나. 이미 시간 날 좀 데려다줘. 사랑도 비용도 없는 곳으로, 시작도 없는 황명세계로. 어찌하면 갈 수 있나. 이미 시간 날 좀 데려다줘. 잘한다 야. 그거 놔두세요. 나중에 먹을 거예요. 그리고 있잖아, 이거 많은 사람들 보는 데서 이거 갖다 주면 뭐 저기 있는 사람들은 입 아닌 줄 알아요. 쳐다보고 있잖아. 우리 거지 먹는 거 쳐다보면 상거지야. 진짜. 아이 근데 진짜 깝깝하다. 이 사람 많지 않아놓고 뭐 팔기도 뭐하고야. 아 팔기 전에 진짜 우리 굶어 뒤질 것 같고. 어? 얼마나 못했으면 씨부름 사람들이 자꾸 하바지 바보 대신 덮어대나. 그러면 어? 밥 주라 그랬어요? 누가? 밥도 안 먹어서 나 그때 배가 뒤에 딱 붙으라 그래 지금. 아침도 굶고 미쳤는 없다. 내가 지금 돈 얼마나 벌어갖고 배우자들끼라고 세상 아직까지 굶고 이지랄병을 들고 있을까. 그래도 혹시나 감시나 한 개 살 게 있을까? 응? 연패를 딱 보면 패드가 필요할 것 같은데 파스 가고 오세요. 네, 감사합니다. 바람
자존심을 내 목숨보다 더 사랑한 지난 날 아픔 속에는 눈물방울 삼키며 오늘을 위하여 추억받고 나 여기 왔다. 다시는 울지 않으리. 진짜 좋아요. 진짜. 매달려 흘러간 청춘 돈이 것만 값어치 약한 동전 같았다. 내 서름 그 누가 알까. 자존심을 내 목숨보다 더 사랑한 지난 속에는 눈물방울 삼키며 오늘을 위하여 모진 세월 나 여기 왔다. 인생은 지금부터야. 눈물방울 삼키며 모진 세월 나 여기 왔다. 인생은 지금부터야. 네, 저희가요 아침을 11시에 밥 먹고 점심도 못 먹었어요. 그래서 우리 식구들이 지금 허기가 져서 허리가 전부 다 이렇게 구부러지. 네, 금강산도 식후경이라 저희들 좀 밥 좀 먹고 잠시 후에 함께 하겠습니다. 저기 우리 젊은 오빠들 조금만